আফজল। জি। কিতা কইতা আছলায়? কইলায় নু বাবারে তুমি কইবায়। আমি নানি একটা দেশন্দর গান লিখছি। তে কও চাইন দেখি, আন্ডার মেট্রিক কিতা পাস করছো? কইলাই, হুনো, শয়তানি করিও না। করতাম না বাবা, আচ্ছা। শয়তানি করতাম না, কও রে পুত। হুনো, হুনো। মন্তাজ রে, তোর বুড়া মাথার খেত, ফসা দাঁতর হাসি দিয়া নষ্ট করলি দেশ, মন্তাজ রে। বুঝছো নি? ও গুলামর ফুয়া, ইগু কিতা গাইছো? তোমারে লইয়া গান শিখছি একটা, দেখি, বানাইছি। আবার ক চাই। মাইজিরে লইয়া কই। আচ্ছা, ক চাই। জানু লো, তোর লম্বা মাথার খেস, চিরল দাঁতের হাসি দিয়া মন্তাজ রে করলি বেশ, মন্তাজ রে। ও সোনা মাই। কিতা শিখিলিছো? কিতা ও সোনা মাই। ইগু কিতা শিখছো? গান নি না তুমি বাপর লগে ফিসকিরিতি মাররায়, উঙ্গা তোমারে কইছি তুমি শয়তানি করতায়। ও সোনা মাই। চাস কিতার লাগি? আমার মুখে চাস কিতার লাগি? ঘুষ খাইতাম না, কামড় মারি। না রে পুত, না। তা তুমি সরি কইলাও। হ্যাঁ? আব্বা ডাকিলাও। আব্বা। আমি তোমারে আব্বা ডাকি না নি? তুমি আমারে আব্বা ডাকিলাও। না, না, তোরে কেনে আব্বা ডাকতাম? তোরে কেনে আব্বা?